마왕성에 쳐들어온 용사 파티. 그 앞을 막아서는 건 마왕군 간부 남주였고,脆弱な魔法だな。勇者パーティーの力はそんなものか。エクスカリバーエンドレスダーク。 단 혼자서 용사 파티를 박살냅니다. 근데 거기서 힐러에게 제대로 반해버렸으니 始末しますか隊長。隊長、この人じっと見てたけどどうしたの？変態。バカ！どうするか考えてただけだ。 무슨 이유인지 인간을 죽이지 않는 남주였고, 그냥 인간 마을에 버리고 오라고 지시했죠. こんなことしてたら隊長また怒られるよ。いいから行ってこい。はーい。さよならマイエンジェル。 하지만 마왕에게 그 사실이 들켰으니 お前がやらないというなら、お前の部下たちに相手をさせようか。ダメだ。あいつらじゃ勇者たちにかなわない。それに。いえ、私がやります、魔王様。次また勇者たちを見逃したら、あいつらの命が危ない。俺がチート級に強いだけで、あの勇者たちは魔王を倒すだけの力を持ってる。それに、そうこうしている間にも、世界が魔王に支配されちゃうんだよな。次でケリをつけるか。 한 달 후 또다시 쳐들어온 용사 파티. 당연하게도 남주의 상대가 될 리가 없었고, 아주 그냥 가지고 놀고 있었는데, 受けてみろ。なあ勇者よ、貴様は気づいているのではないか。私には勝てないと。だからどうした？僕たちは魔王を倒さなきゃいけないんだ。ではその僧侶を置いていけ。そうすれば他の3人は通してやろう。 물론 말도 안 된다며 얘기하는 용사였지만, 그걸 옆에서 열심히 설득하는 여자 동료. 僧侶一人より世界を救う方が大事でしょ。言ってください。私なら大丈夫です。 결국 그녀의 말을 듣고 올라가는 용사들. 한껏 경계하는 여주였지만 君に一目惚れしました。俺と付き合ってください。물론 빠꾸 없이 바로 차여버린 남주. 방심을 유도하는 작전인가 싶어 공격하려는 여주였지만, 어째 어떤 저항도 하지 않는 남주였죠. なぜ抵抗しないんですか？君に振られたからもう思い残すことはない。ふざけないでください。本心だよ。 지금 삶에 미련이 없었던 남주. 사실 지구에서 전생한 인간이었고, 인간들을 죽이는 상황이 마음에 들지 않았죠. ではなぜ魔王に従っているのです？あなたほどの実力なら。倒すこともできたさ。けど魔王を倒したらきっと俺が次の魔王として担ぎ上げられる。そんなのごめんだよ。結果何もできずに引きこもるだけの毎日でさ。そんな人生ならいい加減終わりにしてもいいかとも思った。そんな時に君が現れて一目惚れした。この1ヶ月短い間だったけど、魔族になって初めて生きてる感じがしたよ。だからもういいんだ。 하지만 그런 그를 향해 손을 뻗어주는 여주. 함께 인간 세계로 나가자며 이끌어줍니다. 勇者優雅と仲間たちよ、人々を虐げ世界を滅ぼさんとする魔王を倒し、よくぞ戻ってきた。戦争を終結させた英雄たちの帰還を祝し、本日から3日間我が国の戦勝記念日とする。 마왕을 무찌르고 세계 평화를 가져온 용사들. 남주는 인간으로 변장하고 모험가 생활을 시작합니다. 初日から結構稼げたな。ランクを上げてもっと金を稼ごう。そしてまっとうな生活ができるようになったら、またセシリアに告白しよう。
따라서 역대 최고 속도로 랭크업을 하는 남주. 단 일주일 만에 F랭크에서 D랭크가 되었죠. んなことよりお前何者だごく普通の新米冒険者だよ。バカ言うなたった1週間で F ランクから D ランクに上がるやつは普通って言わねえんだよ。まずい、頑張りすぎたか。まあいい調べたところ不正をしてるわけじゃないみたいだからな。 그 와중 누군가 들어와 남주의 일회를 취소하는데 그 정체는 바로 여주였습니다. あなたにお話があります。一緒に私の家まで来てください。 얼떨결에 여주의 집에 온 남주. 대체 무슨 일인가 봤더니 お願いです。冒険者ギルドをやめてもらえませんか？ 왜 갑자기 모험가 길드를 관두라는 거야? 현재 망이 쓰러지며 혼란스러운 국제정세. 이젠 인간나라끼리 패권 다툼이 벌어지려 하고 있었죠. 地位、お金、婚姻とあらゆる手を使って各国が戦力と人材を集めているのです。我が国の勇者に各国からの縁談が山のように来ています。戦争の手駒にするってことか。あなたは通常ではありえない速度で冒険者のランクを上げています。その強さなら国に数人もいない S ランクにもなれるでしょう。しかしそうなれば各国から目をつけられてしまう。もしあなたがスカウトされ不意に魔族の力を晒してしまったらその国で世界征服の道具にされるか、もしくは敵視されて俺の異世界生活は終わりか。 따라서 세계 평화를 위해 모험가 생활을 자제해달라는 곳. 俺なんかに頭を下げるな。俺が他国のスカウトを受ける少子千万。どんな美人令嬢が婚約を申し込んでこようがそんなものは論外。なぜなら俺は今君しか眼中にないからな。ごめんなさい。不要な心配だったようですね。わかりました。冒険者ギルドの方は続けてもらって結構です。まあでもなるべく目立たないように気をつけるよ。 그리고 거기서 들어온 여주의 어머니. 무슨 일인가 봤더니 あのね、セシリアに大量の縁談が来ているの。なんですと。しかも勇者様からの申し込みも。お母様。勇者様ったらセシリアのことが好きみたいね。 물론 모든 농담을 거절한 여주. 어떤 남자도 거들떠보지 않는 딸이 남자애를 집에 들여왔으니 이거 신경 쓸 만하죠. それじゃあ、あなたセシリアと結婚しない？え、それってどういう。するかしないかで答えて。ごめんなさい。俺一度セシリアに告白して断られているんです。今は冒険者として頑張ってまっとうな生活ができるようになったらもう一度告白しようと決めていて。もういいわ。母親であるこの私の進言を断るというのね。気分を害したなら謝ります。でもこういうことは本人の意思も尊重して。合格よ。 지금까지 그 어떤 남자보다도 여주를 생각해주는 남주. 어머니 입장에서 마음에 쏙 드는 사이였고 잠정적으로 합격을 받은 남주였습니다. 그리고 다음날 평소처럼 몬스터를 박살내고 있었는데 어째 누군가에게 습격받았으니 シーク、俺だ。隊長 우연히 부하들을 만난 남주. 망이 격퇴되고 인간들을 피해 떠돌아다니고 있었죠. 隊長説明。ああ、隊長こと陽気は勇者パーティーの僧侶に告白して振られて今は人間として冒険者やってる。魔族の隊長が人間。俺はもう人間の陽気として生活しているんだ。お前たちも好きに生きろ。いいな。おおやっす。いや僕もやだ。隊長についていくっす。 남주의 인품에 대장말하기가 됐던 부하들. 인간으로 변장해 함께 가기로 하는데 最低ですね。女の子になんてことを。いくら人に変装するためとはいえハーピーの羽を全て抜いてしまうなんて。おっしゃる通りです。俺がバカでした。反省してください。優しい。おお。 마족이지만 심성이 착했던 그들이었기에 금세 인간 세계에 적응할 수 있었죠. その角度を忘れないように。承知。あなた筋がいいですね。ハピネス
なんでメイドに。ソフィアさん、その方は陽気さんのご友人ですよ。そうなのですか？事実。申し訳ございません。てっきり今日来る予定の新人かと。あ、いえ、こちらこそお騒がせしました。ほら、ハピネスも着替えた。拒否。え？就職熱望。お前メイドになりたいのか？使用人宿舎の案内がまだでしたね。 이후엔 어머니가 말을 걸어왔는데 요즘 제대로 쉬지 못한 여주와 힐링 겸 데이트를 다녀오라 합니다. 얼떨결에 장모님 공인 데이트를 하게 되었죠. 陽気さん、お待たせしました。いつもと違う格好、すごくいい。陽気さん？あ、メガネ似合ってるね。これは変装用です。勇者パーティーの一員だとバレると大変ですから。 따라서 비밀 데이트를 하는 두 사람 이곳저곳 다니며 행복한 시간을 보냅니다. どうですか？最高。今日は陽気さんのおかげで日頃の疲れが飛んでいくようです。本当？はい。よし。 순조롭게 데이트하던 중 어째 용사 일행을 만나게 되었는데 勇者様、ミカナさん。いや、ごめん。セシリアはどうしてここに？僕たちは久しぶりに休みを取って遊びに来てるんだけど、よかったらセシリアも一緒にどう？おいおい、まさか俺のこと見えてない？ 여주에게 무진장 찝적대는 이 새끼. 남주를 개무시하고 억지로 데려갔으니 まったく、優雅と久々のデートだったのにとんだ災難よ。そこの冴えない顔の一般人。は？僧侶とうまくいくといいわね。え？そっちもデートだったんでしょ？少なくとも俺はそのつもり。せいぜい頑張ってちょうだい。そうすれば優雅も僧侶を諦めてくれるかもしれないから。おお、案外いいやつなのか？ま、あんたの冴えない顔じゃ期待できないけど。やっぱり性格悪い。 물론 용사에게 질 수 없었던 남주. 목걸이를 선물해주겠다며 여심을 훔치는데 セシリア、僕が選んだこの髪飾りはどう？この店で一番高価なんだって。 이거 하드웨어만 멀쩡하고 소프트웨어가 글러먹었죠. 목걸이를 채워준다며 변장을 벗기는 빡대가리 용사였고 그 탓에 구경꾼들이 몰리며 뿔뿔이 터집니다. セシリア、早く見つけないと。 그러나 중 사람들에게 둘러싸여 있는 누군가가 있었는데 바로 용사 파티 멤버 중 한 명인 과묵한 검사 레이븐이었죠. なんかこっちも困ってるみたいだな。 따라서 재치를 발휘해 그를 구해줍니다. じゃあな。今度からは変装して歩けよ。待って。え？今話しかけたのってまさかその声が原因で話さなかったりするのか？あ、お前はバカにしないのか？男らしくないだろ。 물론 그런 걸로 놀릴 리가 없었던 남주. 그런 그와 친구가 되고 싶었던 레이븐이었고 얼떨결에 친구 사이가 되고 헤어집니다. 이후엔 미아를 보살피고 있는 여주를 발견했는데 泣き止むのだ、そこのお子様よ。この冒険者陽気様が草の根分けてでもお前の母親を見つけてやろう。 특유의 중2병을 발휘하며 우는 아이를 달랜 남주. 그 상냥한 모습에 호감이 올라가는 여주였죠. 한편 호감도 최악으로 향하는 인물이 있었으니 セシリア、どこだ？優雅、もう帰りましょう。また正体がバレたら大騒ぎよ。僧侶もきっと今頃家に帰ってるわ。またそうやって。僕はミカナと違ってセシリアが心配なんだ。 여전히 정신 못 차린 용사. 다음날 감기로 앓아누운 여주에게 억지로 병문안을 왔고 그걸 탐탁지 않아 하는 어머니였죠. ソフィアが撃退してなんとか帰ってもらったわね。はい。お嬢様の前で騒がれては困りますから。ソフィアさん、一体何者？あなたはセシリアのために頑張ってくれたんですってね。よかったら会ってあげて。お嬢様、陽気様がお見舞いに。陽気さん、ちょっと待ってくださいね。まだ開けないでください。ご安心を。クマのぬいぐるみはしまっておきましたので。ソフィアさん。ではどうぞ。こんな格好ですみません。 혹시 어제 나 때문에 감기에 걸린 건 아닌지 미안하다 하는데 じゃあ、陽気さんが悪いことにしておきましょう。陽気さんのせいで私の休みが無駄になったんです。だから次の休みも付き合ってくださいね。
それはつまり次のデートの約束。 이건 뭐 썸 낭낭하게 타는 두 사람. 그 사실이 너무나 기쁜 남주였고 오버하다가 소피아에게 끌려갑니다. 本日はお越しくださりありがとうございました。失礼しました。体調無力。うるせえ。 그리고 돌아가던 중 어째 레이븐을 만났는데 実は気になってる人がいるんだ。まさかの恋愛相談だった。 자신의 목소리를 칭찬해준 인물이 있었고 그 사람에게 말했지만 어떻게 해야 할지 망설이고 있었죠. 자신을 가지라며 열심히 조언을 해줬지만 そういや、なんでレイブンはここに。まさかレイブンの好きな相手はセシリア。 온갖 망상에 잠기며 불안에 떠는 남주였지만 어째 다이렉트로 차이고 돌아온 레이븐이었죠. 따라서 고백 상대가 궁금해 저택으로 돌아왔는데 レイブンが来てましたよね。レイブン様ですか？ええ、先ほどいらっしゃいました。ハピネスを呼んでほしいと。レイブンが告白したのってハピネス？ 이건 뭐 마한군 파티에 좋아하는 애가 있어 고백해봤다로 제목 변경. 대체 어떻게 된 건지 직접 물어봤지만 대답을 회피했고 부하들을 모아 상황을 공유하는데 ハピネスは人間に好きだなんて言われてもいい感情は湧かないと思うっすよ。ハーピーは容姿端麗、捕まえて奴隷にしたり綺麗な羽を目当てに狩る人間が後を絶たないっす。人間にも優しい人はいるもん。ハピネーもあのお屋敷が気に入ったからメイドになったんでしょ。ああ、そうだな。デュークが心配するのもわかるけど、レイブンは悪いやつじゃないし、それはハピネスもわかってるんじゃないか。 어쨌든 다음날 길드에 방문한 남주. 항상 접수를 맡아주던 접선호 형님이 안 계셨으니 あなたはいつも副ギルドマスターとお話しされている方ですよね。副ギルドマスター？はい。誰？ 알고 보니 접선 형님의 정체가 북일마. 무슨 이유인지 입원을 했다는 그였고 병문안 겸 찾아갔는데 ひどい怪我だな。何があったんだよ。嫁を怒らせちまってな。 결혼기념일에 사고 제대로 쳤던 북일마. 아내에게 처맞고 입원하게 된 것이었죠. 血は喧嘩で入院かよ。奥さんってめちゃくちゃ強いんだな。そりゃ元 A ランク冒険者だからな。 A ランク？ちなみに俺もだ。 그리고 그때 등장한 북일마 아내. 그 정체는 바로 메이드장인 소피아였죠. 夫のお見舞いに来ていただきありがとうございました。いえいえ。セシリアの具合はどうですか？熱は下がりましたしもう大丈夫ですよ。よかった。はい。女の子ってやっぱりプレゼントは大事ですか？夫が何か申し上げたでしょうか？いや違うような、そのような。セシリアに喜んでもらえることしたくて。真心がこもったものならきっと喜ばれるのでは。ありがとうございます。それじゃあ。 이후엔 레이븐에게 찾아간 남주. 대체 해피니스와 어떤 일이 있었는지 물어봅니다. 実は昔からの知り合いなんだよ。だからなんか気になっちゃってさ。 쉬는 날 순찰을 들고 있었던 레이븐. 그때 양아치에게 둘러싸인 해피니스를 구해줬고 늘 그렇듯 아무 말 없이 가려고 했지만 どうも。仕事だからな。いい声。何？だからいい声。 자신의 목소리를 예쁘다고 말해준 유일한 한 사람. 그런 그녀에게 제대로 반해버린 그였죠. 確証はないんだけどさ。諦めるにはまだ早いと思うぞ。 따라서 함께 액세서리 가게에 가는 둘. 이전에 봤던 목걸이를 구매하는 남주였고 레이븐 역시 해피니스에게 줄 선물을 고릅니다. あれ、剣士？あんたは前に僧侶と一緒にいた一般人じゃ。 우연히 미카나와 만나 이야기를 나누게 되었는데 그녀를 악당 취급하는 남주였지만 미카나 역시 그저 사랑에 빠진 소녀일 뿐이었죠. 私ね、優雅に嫌われちゃってるの。あることがきっかけでね。 이전 여주를 버리고 세상을 구하자 했던 미카나. そんな冷酷な判断をした私を優雅は許せないみたいね。口にはしないし普段は明るいけどなんとなくわかるの。あんただって許せないでしょ。私はあんたが大好きな僧侶を殺しかけたのよ。陽気、ミカナを責めないでくれ。あんた声。あの時意見をしなかった俺にも非はある。ミカナ、すまなかった。責めるも何も
まさか俺のせいで勇者パーティーに亀裂が生じていたなんて。 따라서 여주에게 솔직히 사과하라며 진중한 조언을 하는 남주. 그 덕분에 사과할 용기를 얻은 미카나였고 그걸 보고 레이븐 역시 각오를 다졌죠. 해피니스와 한 번 더 얘기해보기로 합니다. こいつっすか。ハピネスに告白したってやつは。あんた何しに来たんすか。一度振られたくせにまた迫るなんてみっともないっすよ。 일부러 강하게 대하며 레이븐을 시험하는 듀크. 물론 차분하게 솔직한 마음을 밝혔고 레이븐에게 합격 목걸이를 쥐어줍니다. お前な。ちょっと試しただけっすよ。ハピネスも自分で考えないといけないっす。この前はすまなかった。これ友達になろう。友達なら 그렇게 용기를 내어 친구가 된 둘이었습니다.